코골이 때문에 갑방 쓴 지 너무 오래됐어요. 코골이가 계속되면 다른 병까지 생길 수 있다던데 사실인가요? 코골이로 고통받으시는 분들이 생각보다 많이 계십니다. 코를 고시고 계시는 분들은 이미 여러 방법들을 써보셨을 텐데요. 그중 실제 효과가 가장 좋은 방법은 무엇인지 함께 살펴보겠습니다. 먼저 코골이의 원인부터 한번 알아보겠습니다. 코의 안쪽, 목젖의 뒤, 혀 뒤 공간이 좁아지거나 근육과 점막이 처지면 공기의 통로가 좁아지게 되면서 소리가 나게 되고 이걸 우리가 코골이라고 합니다. 코골이가 뭐 대수냐 하시는 분도 계시겠지만 코골이가 계속되면 돌발성 난청이나 경동맥 협착 같은 다른 병을 불러올 수도 있습니다. 코골이 때문에 생기는 수면무호흡증을 방치하게 되면 우리의 교감신경계가 문제를 일으켜서 심혈관계 합병증을 유발할 수가 있습니다. 지금부터 코골이를 줄일 수 있는 방법을 소개시켜 드리려고 하는데요. 모든 방법은 결국 좁아진 공간을 넓혀주거나 공간이 좁아지지 못하도록 도와주는 방법들입니다. 가장 쉽게 할 수 있는 방법은 옆으로 누워 자는 것입니다. 옆으로 자는 것만으로도 기도를 막지 않고 똑바로 눕는 것보다 공간을 더 확보할 수 있습니다. 요즘에는 옆으로 누워서 잘 수 있도록 만들어진 베개들도 나오고 있으니까 활용해 보시면 도움이 될 것 같습니다. 아래턱과 혀를 앞으로 빼주는 기구를 사용하는 방법도 있습니다. 이 기구를 구강 확장기라고 하는데요. 코골이의 원인 중 하나인 혀 뒤가 좁아지거나 혀가 뒤로 밀린 경우에 특별히 효과가 좋습니다. 꾸준한 운동으로 코골이를 줄이는 방법도 있습니다. 이 운동을 구강인두 근육 강화 운동이라고 하는데요. 꾸준히 운동을 하게 되면 코골이의 한 50% 정도를 줄일 수 있는 효과를 볼 수도 있습니다. 우리가 많이 알고 있는 방법 중에 하나죠. 수술로 코골이를 치료하는 방법도 있습니다. 수술이라고 하면 먼저 겁부터 내시는 분들이 많은데요. 원인에 따라서는 수술이 가장 간편한 해결책이 될 수도 있습니다. 마지막으로 소개시켜 드리는 것은 양압기입니다. 양압기는 좁아진 공간에 공기를 공급해 코골이를 해결하는 방법인데요. 양압기는 가장 효과적인 방법이지만 그동안 고가 의료기기여서 쉽게 접근할 수가 없었습니다. 하지만 요즘에는 건강보험이 적용되어 월 10,000원에서 20,000원 사이만 내셔도 대여를 할 수가 있습니다. 그리고 코골이의 원인을 정확히 파악할 수 있는 수면다원 검사도 건강보험이 적용되어 환자분들이 쉽게 검사 받아볼 수 있겠습니다. 코골이는 당장 큰일이 나는 병은 아니지만 삶의 질을 떨어뜨리는 심각한 요인입니다. 코골이로 힘드시다면 그냥 방치하지 마시고 이비인후과를 방문해서 정확한 원인부터 찾아보시라는 당부를 드리며 오늘 영상을 마치겠습니다. 우리 모두 화이팅! 천만 고객과의 약속 DB손해보험.